สวัสดีค่ะ มาเจอกันอีกแล้วเช่นเคยค่ะ กับจุ้ยจ๋าชาแนลค่ะพี่น้อง มื้อนี้ค่ะ จุ้ยจะพาสู่ผู้สู่คนเด้อค่ะ มากินเมนูต้มกบใส่ใบบักขามอ่อน แล้วกะใส่ผักกะแยงค่ะพี่น้องค่ะ ผักกับผักแกล้มมื้อนี้มีหน่อไม้ต้มค่ะ แล้วกะมีผักหนามลวกพี่น้องจ๋า ผักหนามลวกงามๆ เลยค่ะ มีบักแตง มีบักเขือเนาะ แล้วก็มีผักบุ้ง มาค่ะพี่น้อง มาแซ่บๆ นำกัน ก่อนอื่นก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้จุ้ยจ๋าชาแนลแหน่เด้อค่ะพี่น้องจ๋า ไปค่ะ แซ่บๆ ข้าวเหนียวเอาไว้ข้างล่าง ต้มกบเปื่อยๆ จุ้ยใส่ผักบุ้งนำ ผักบุ้งนาบ้านเฮาเนาะ แจ่ว ครับ กบซื้อเพิ่นมาเด้อค่ะ ต้มเอง มาต้มฮ้อนๆ เมนูคือฮอดบ้าน ตอนเป็นเด็กน้อยเนาะ ขานี่ ขาโอ้ย เพิ่นเอิ้นขาโอ้ยเนาะ พ่อกับแม่ก็สิให้ลูกกินก่อน ให้ลูกกิน ถ้าต้มปลาค่อใหญ่ ไข่มันเพิ่นก็จะให้ลูกกิน แต่ว่า ถ้าต้มไก่เด้บัดนี้ ให้ลูกกินตับมัน แต่เพิ่นบอกว่า เด็กน้อยอย่าสิกินอันไตมัน กึ๋นมันน่ะ มันสิหยาบ มันสิมึน เพิ่นว่า ที่แท้ เก็บไว้กินเองแท้ ตอนแรกว่าจะป่น มีผักกะแยงพอดี ใบบักขามอ่อนพร้อม เนื้อ แจ้งรถโรงพยาบาลเลยค่ะ เสียงรถ ป๊าด คือตับใหญ่เลย พวก ลุยคัก คันแม่นเด็กน้อยก็ไหลนำศอกแล้วพี่น้องเอ้ย แซ่บ เอาละค่ะพี่น้อง มื้อนี้แบบแซ่บเลยค่ะ ต้มกบบ้านๆ เฮาเนาะค่ะ ใส่ใบบักขามอ่อน ผักกะแยง แล้วก็กินกับแจ่วนี่ค่ะ แจ่วเฮ็ดเอง แจ่วกะแจ่วพริกป่นค่ะ ใส่ปลาแดก แล้วก็น้ำต้มกบนี่ค่ะ น้อยหนึ่ง แล้วก็กินกับพวกผักพวกหยัง โอ้ แซ่บเข้ากัน ข้าวก็เกือบเบิดติ๊บเลยค่ะพี่น้องค่ะ มื้อนี้ก็จะขอตัวลาไปก่อน กินบ่สุภาพจั่งใด จุ้ยก็ขอโทษขออภัยพี่น้องนำแน่เด้อค่ะ ชมเพื่อความเพลิดเพลิน แล้วก็ขอบพระคุณพี่น้องที่เข้ามาเป็นกำลังใจให้จุ้ยเด้อค่ะ จุ้ยดีใจมากๆ แล้วก็ขอบพระคุณมากๆ ที่คอมเมนต์เข้ามานะคะ ทั้งมีการติ ทั้งมีการชมนะคะ จุ้ยก็รับอ่านทุกคอมเมนต์ แล้วก็จะเอามาปรับปรุงให้มันดีขึ้นนะคะพี่น้องค่ะ สำหรับมื้อนี้ไปก่อน สวัสดีค่ะ